곡인데 말러는 이제 초기에는 좀 성악 교향곡들을 주로 썼지만 이제 교향곡 5번부터 스타일을 바꾸게 됩니다. 그래서 이 곡을 쓰면서 말러는 교향곡 5번의 작곡을 끝냈다. 관현악법을 완전히 새롭게 다듬어야 했다. 이번에는 첫 네 교향곡의 틀을 다 잊어버린 듯 마치 초보자처럼 새롭게 곡을 썼다. 완전히 새로운 양식에는 새로운 기법이 필요하니까 라고 적었습니다. 자, 그럼 구스타프 마할러의 교향곡 제5번 C샵 단조 1악장 장송행진곡 2악장 폭풍 같은 움직임으로 3악장 스케르초 4악장 아다지에토 5악장 론도 피날레를 들으시겠습니다. 구스타보 두다메리 지휘하는 샌프란시스코 심포니 오케스트라의 연주입니다.